觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。今季大暑个時節，新竹芎林个麻竹窩係無閒就燒暖。在麻竹窩个黃屋伙房，毋單淨有豐富个客家故事，還較係一座連結土地、農業同生活个好食場域。伙房主人亦有想法，結合食農教育、手作體驗同文化傳承，帶等遊客自家做桔醬，延續對土地恁親个感情。軟黃軟黃个桔醬，不只係食个享受，還較係人同土地盡好个連結。來看記者許麗玲、周建輝个報導。 寒天个日頭下，日頭照到新竹芎林个麻竹窩，柑桔園當中聽得到人歡喜个笑聲。黃屋个阿叔公帶等一群人客來摘酸桔仔。80零歲个黃屋伙房主人黃德柱，當有年紀同經驗，提醒人客愛仰仔擇熟个酸桔仔。 無酸啊，係無酸做桔醬就無食啦。係無味啊。所以想想做桔醬啊，就這種个酸桔，食到啊，味道也好。 叔公說要不要採蓬蓬的，然後要採比較不蓬的，做起來的比較好吃。這是我第一次學到的經驗。 年底係柑桔大出个時期，歸村人無閒在該準備愛做桔醬。這件事情做得講係黃屋人一年一擺个大事情。 該長个，係該種个甜桔，該雞心桔，該種个桔係人做桔餅个桔啊，做桔餅个。這種个呀，這種个做桔餅也做得啦，但是這種个要再做桔醬了，這較酸啊，做啊成本較重啊，因為糖較多啊。 這兜民眾來這片，這兜老人家吼，佢兜毋識摘過柑仔啊，佢兜係來个時節吼，像這柑仔，哦，分佢兜知這兜柑仔係麼个，尤其𠊎等今年愛做个這種个係原本講較難聽兜係無價值个，市場無人賣。這下佢兜愛賣係麼个？賣桶柑、賣磅柑，市場無人賣桔仔啊。哦，毋過𠊎等客家人都用這做來，做𠊎等个客家人个果醬。 闊闊个柑仔園係黃屋幾代人个心血。歸片个山林種个海狸柑、砂糖柑、酸桔仔這兜，見到冬下時頭，黃屋人就會聚眾起來。這擺還有人客共下來，實在當鬧熱。 加入這兜活動个時節，佢兜就知哦，原來做得柑仔有恁多種，該老人家做得摎這種傳承下來吼，分佢兜知，係哦，柑仔係佢兜種个，像人講个，前人種樹，後人乘涼恁樣。 頭擺一陣，除非一陣，大部分就係茶園。茶園个時節，因為茶無價，無價个時節吼，才會有人種柑仔，講種到柑仔成績真好。所以啊，種柑仔比種茶利潤較多啊。係啊，所以他們要改過講，全部種柑仔。 講到年代，黃德柱就當頭痛。佢講當時種个當多茶，上家下屋个人就會來𢯭摘茶。背尾，跈等產業改變，緊來緊少人種茶仔。這幾年仔，種柑桔个人乜少加當多。 像𠊎這擺請阿叔公來做先生，加入這兜活動个時節啊，佢做得變到先生啊，摎佢原本日常个東西、生活个東西，做教人，這係佢兜頭過無接觸到个。比如講，𠊎常常講啊，阿叔公，毋係講𠊎等老个無用个啊，𠊎等有做得，𠊎等有這文化个價值做傳承下去，無來講啊，這柑仔啊，𠊎會知佢生仰般形，𠊎乜知柑仔係來食个。毋過你來講个時節，𠊎就知哦，這柑仔有恁多種。 這隻所在係新竹芎林个麻竹窩，黃屋幾代人都歇在這。黃屋伙房个另外个主人黃正權，愛同家族人恁知好惜土地个感情延續下去，發起食農教育，同還較多人帶到這來，行入客莊。現下，親戚朋友就對各隻所在陸續加入，歸大陣人同這下正摘下來个酸桔仔洗淨來，老一輩个智慧就恁仔傳等下去。 然後呢，這個皮呢，漂亮的留起來，真的很醜的就丟了。 沒有，很醜的，這有些做得冷的。 黃屋人當熱情个分享愛仰仔煲桔醬，逐步都展現出當深个文化內涵，乜看得出對土地又有幾多好惜个。 第一步哦，先摎這桔仔吼，先切，無切到恁樣這樣深呢，無摎佢切斷，吼，愛切一半，還愛連肉，切切，哎喲，你這個做第一件。 愛摘到靚啊，恁樣來做，來分解，係毋會苦苦，皮做皮，肉做肉，仁做仁，該正做到毋會苦啊，該正較好食啦。 同酸桔仔切開來，拿出仁，跈等就鼻得著香味。恁多人客同親戚朋友圍共下，專心在該做這件事情。 哦，我早上我們一早就去採橘子，然後就是從切、洗，然後切，然後現在把那個橘子整個破開，然後把它汁壓下來。現在我覺得最需要細心就是要去這個籽，因為這個籽如果加到裡面去的話就會苦，所以這一關是我覺得要最費功夫、更細心的部分。 我現在要把它去籽，然後把皮跟籽還有汁要分開來。對對對，皮大家就要去用熱水燙過，要去青，就不會苦。我們今天就是來體驗，所以來體驗的人就會覺得很好玩。對對對，很早就來，然後去採，從採到這邊會覺得很好玩。 酸桔仔毋單淨係農作物，還較係黃屋一屋家人團圓共下个象徵，係一代一代人對土地个感情。 𠊎十過歲係看𠊎公啊，吼，𠊎婆啊，細學个時係看佢恁呢，下課轉來，恁呢就愛𢯭取橘仔啊。頭過全部一隻隻去拈，毋曉這下仰般做，所以係看𠊎婆𠊎公該兜做，啊，吂知嫁過來，又這兜又在做，係恁呢學起來个啊。 歸大影響啊做，啊，差毋多柑仔好食咧，橘仔都熟咧，都好做咧。欸，一年吼，做三四擺有哦。你喊吼，你大家叔伯姊妹兄弟全部會轉來𢯭做，朋友佢兜全部嘛會來。 做桔醬，當多工又講究，愛當有耐心同專心。黃正權相信，這係一段當值得重視个文化記憶。佢希望打幫桔醬，會有還較多人來認識客庄。 最主要吼，𠊎有設定一隻主題係講這安到客庄好味緒，吼，分佢兜來學。因為𠊎試著這桔醬个東西啊，在𠊎等客庄，係有種柑仔个人，幾乎吼，差毋多全部都會做啊，自家都會做。因為這佢愛這柑，這橘仔啊時節，佢愛用這橘仔來接柑仔啊。 歡迎人客个到來，同時逐個黃屋人乜一儕做一項當鬥搭。 辦活動對外係講宣傳啊，對𠊎等自家時節係有種，你講啊默契个吼，係講像啊今晡日，𠊎就講啊今晡日，其實哦，愛辦一隻活動哦，愛摘柑仔哦，大自家係會去尋位仔。哦，像阿叔講說，哦，該𠊎山頂有橘仔，哦，該𠊎係這做這做，渡大自家來可以看𠊎種个橘仔，哦，在哪一片，哦，仰般搞，仰般摘。該媽媽係煮飯，哦，煮食啊，大自家煮个時節愛食啊，哦，係愛這打鬥敘个方式來做。 恁呢家庭主婦嘛，該嘛毋曉得，所以講欸，煮菜也無口牌，係講啊，加減屋下係恁呢煮煮淘淘煮來食，吼，大家食一點心，吼，大家幫忙，朝晨大家做得做得，係毋會悿啊。 無閒係無閒，毋過當溫馨。恁多人客乜試著親當當个又生趣。 逐步乜恁麻煩，擇子該下乜當麻煩，煮該下還恁麻煩，該毋係見人會煮呢。有个人係無煮好哈，啊你做出來，你像你恁裝罌个，放有一段時間哈，佢會水摎該肉啊分開，你煮無熟無，煮無夾个講哈，佢會分開啊。該肉摎該水啊會分開。欸，你若有煮熟哈，就毋會，愛煮愛當久呢。 當做完的時候，那種滿滿的幸福感，哇，原來桔醬是這樣子做出來了，然後讓呈現出這麼美味的那個一個靈魂吧，我覺得是沾很多東西的靈魂。像我們以前吃火鍋也會使用桔醬，然後我就覺得，哇，也是很棒的一個體驗。 老式个伙房屋，見證田莊下人个團圓同溫情。這搭仔毋單淨係歇个所在，還較像係時光機，記錄等一代又一代人个故事。 你對這大个這幾百年个屋仔吼，外面人可以走進來吼，𠊎就當好，掙錢能夠走這樣吼。年輕人吶，吼，給外面做頭路又轉來了，我們家鄉的那個哈，味道傳出去，𠊎就當好啊。 大家來到這裡吼，看到係，哇，這位還有恁好个所在，還有這保持恁好个屋吼，當難得。𠊎係當這位戴吼，也感覺講，祖先吼留下來這座屋吼，這子孫啊，𠊎來保持下去吼，分大家來了解，分大家來這位尞，吼，來這位吼來看。 哇，我最喜歡吃這個，這一道。 做好桔醬，所有人齊聚共下打鬥敘。人客到這搭仔，就暫時做得恬放忒，生活到都市恁遽个節奏，都當享受恁仔个團圓氣氛。 今天來到這邊，真的我覺得是許久以來沒有感受到的一個很熱情，然後就是，覺得說，以前就像過年，我們就會大家會非常多人聚在一起，然後今天就是有這種感覺，就是說，哦，好像過年要到了，尤其是在做完桔醬之後，我們大家一起用餐，那氛圍啊，就覺得說，哦，滿滿的年味的感覺。 當少摎大自家都係適合做一件事情。這乜會，𠊎覺得係少點家庭該種个溫暖个感覺。哦，所以𠊎乜覺得這係藉這兜活動个時，做得摎大自家尋轉來屋下。無吼，老一輩个人老咧吼，無咧，該實在講出去个人係出去咧，佢尋著一隻好好个主題，做得摎𠊎俚个老屋，自家戴个地方摎佢，做啊，尋轉來連結感。 王正權同老屋打造做生活博物館，到這隻迎接對各地來个人客个所在，毋單淨係厥包衣遮，還較係佢用心佈擺个空間。 這頭過个農產品、農器具吼，全部都有用過，哦，都係這片愛做啊，頭過生活个東西啊，來到這片人係知啊，𠊎俚這頭過有做這兜東西，做這件事情，哦，分佢兜知，𠊎俚在這黃屋个時，來這尞个時，乜過講下古，乜做得恁樣个，嘿。 佢兜若係講麼个啊，老屋，實際上哦，這東西啊，哦，真來真少啊，老屋。有人講有興趣講到這老屋，愛參觀，𠊎兜也無條件分參觀，有來者，佢愛翕相也做得。 對黃屋人來講，當肯同人來分享厥兜个家族故事同老屋个空間。會恁仔做，係希望會有還較多人共下來感受客家庄。 這位呢係六寮坑，麼个安到坑啊？哦，啊有當多窩，坑係這六寮坑，坑係較深，哦，較深，恁樣歸下跳，落尾呢跳落來，這係安到坑。該窩吼，係這坑肚个脣頭，脣頭有一窩落去个吼，凹陷落去个吼，該吼，該係安到窩。 講起六寮坑哦，該窩哦，該𠊎想怕有兩三十窩哦，但是哦，落尾底哦，恁樣莫講，係講𠊎這戴个頭群來講啊，該下背有河頭窩，哦，有田屋窩，有周屋窩，哦，還過了上來這當个有大窩。 像新埔啦、芎林啦、浮橋啦、關西等等，這時係因為地形嘛，淺山地區，500公尺以下，兩三百公尺个，這兜較低个，這兜淺山吼，坑沖下過，就會形成這兜，客人講窩嘛吼。所以這兜窩肚係做得，頭擺做得蒔田。太多，這個是開水。 一罐桔醬同家族个溫情，同土地个故事牽結起來。細細个山窩裡肚，黃屋人个故事，還較分人感受得著屋下同土地个力量。